দেখছে বা। কিতা অইছে বেটি? দোয়াই আল্লাহ, দোয়াই আল্লাহ চাচা। ইগে চউখে দেখে না চাচা, বুঝছো নি? আল্লাহর কসম চাচা, ইগে চউখ টিপা মারছে না, চউখ কুয়াশা কুয়াশা করছে নি, আরো মনে হয় পরিষ্কার করছে চাচা, বুঝছো নি? এই বেটা, এই, উবা, দেখি তো। দোয়াই আল্লাহ চাচা, ইগে চউখে দেখে না, আমি ওই তো ছাত্তির দিকে টাইনা টাইনা আমি ঘুরে ভিক্ষা করাম লইয়া। ই বেটা কিন্তু আসলে বালা, আমারে হাছাউ চউখ টিপা মারিছে বেটা। না রে গো বইন, তুমি বইন নি না ভাই, হে চউখেও দেখেন না। ভাই, ই যে মাতরা আমরার লগে, তাইন কিতা ভাই না বইন? কানার কানা চউখ টিপা কিলা মারলে তুমি? আমি চউখ টিপা? বইন, বইন। কইছো না। তুমি তো আইনা কইবা যে, "এ, ঠিক আছে।" গত ডায়লগ কইতো কিলা, ঘন ঘন অকল মাতইছো কিলা। আচ্ছা, ঘন ঘন মাত চলবো না। তাইন আইনা কইবা যে, "এ, ঠিক, এগু আতুর আর এগু কানা, ও তাইলে তোরে চউখ টিপা কিলা মারবো?" বলো, ঠিক আইবো। চাল দে থাকিয়া। ও দেশ তারা কইবা, "চাল না, আমরা একটু চাল নিতাম, আমরা টেকা দিলাম।" তো তাইন কইবা, "টেকা, ইতা কোন জাতি ভিক্ষা তোমরা করো? চাল নেও না, আবার টেকা নেও।" একজনর মাত বাদে আর একজনর মাত আয় জানো। আর নাইলে ঘুমো লাগি যায় জানো। আপনারা দেখছেন যে শুটিং চলছে মিষ্টি সিলেট ইউটিউব চ্যানেল, যেখানে আপনাদের জন্য একটি সুন্দর চমৎকার নাটক করা হচ্ছে সিলেটের আঞ্চলিক ভাষায় বাবা লুবি। আল্লাহ নবীজির নাম। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আলাইকুম সালাম। ও বেটা, জি, তোমরা চাচা। কেন লাগি আইছো? চাচা, আমরা তো ভিক্ষার লাগি রে বা চাচা। আমরা কানা আর আতুর, বুঝছো নি? আমরা কিতা করমু, কাম কাজো যাইতাম পারি না। ও ভিক্ষা করি চলি। ভাই, তাইন কুনানো বা? তুই দেখতে নাই। ও বেটা, সবটা মিলাইয়া অঙ্ক করলাম, ঠিক আছে? ই জুলি কিতা? জুলি চাচা, ও তো আমরা যা পাই জুলি যাওরা, অগুনতা থই অনর মাঝে, বুঝছো নি? চাচা, আমরা সকালের সময় আজকে মনে হয় আপনার বাড়িত পয়লা আইছি। কিতা আব্বা, অত চিল্লাচিল্লি ইনর মাঝে? না বেটি, ও তারা আইছিল ভিক্ষা নিত। ও বেটি আল্লো, এক কাম করো, তুরা করি এক মুঠি করি দিলাও তারারে চাউল অইনা। ই অত বড় ছলা আব্বা, ই ছলার কে ভরবো গলা? ও চাচা, আমরা চাউল নেই না, আমরা চাউল নেই, ও চাচা। ও চাচা, আমরারে আল্লাহর ওয়াস্তে তুরা টেকা দাও, আমরা চাউল নেই না। ও বেটা, হুনো, তোমরা তো পয়লা আল্লাহর ওয়াস্তে কইলায়, আর অনকু দেখা যায় তোমরা কিনাকিনি শুরু করছো। আব্বা! বিষয় কিতা? ও আব্বা, মান সম্মানর মাথা খাইলছে আব্বা, চউখ টিপা মারিছে আমার ও বেটায়। এই বেটা। দোয়াই আল্লাহর, দোয়াই আল্লাহর চাচা। বাসার উপরে হামলা। না চাচা, দোয়াই আল্লাহর, দোয়াই আল্লাহর চাচা, ইগে চউখে দেখে না। ও বেটি। ইগে চউখে দেখে না। হে চউখ কানা বেটি। ইনো তো বাবায় কিচ্ছু দেখতাম পারলাম না। ইটা ও মনে হয় চউখ টিপা মারছে নাকি? ও আব্বা, আমি হাছা কইরাম, এরা কিন্তু দুইজন কি লেবাসে আইছে দেখো না নি? ইটা কিন্তু আব্বা ফকির নায়। চাচা, আমরার কাপড় চোপড় ও বেটি, ওই তো বসাই। একবারে ছিড়া বেটি, তখন ছিড়ি গেছে। ইটা মনে কয় ভিক্ষুক গো মাই। দোয়াই আল্লাহ, তুমি বইন নি না ভাই, হে দেখেরও না, বুঝছো নি? আর চউখত মনে ফেসরাইছে, এর লাগি চশমা খুলছে। বদর ভাই, তাইন আমরার লগে মাতরা যে, তাইন লাম্বা নি না বাট্টি, মাত তো লাগের উপর তনে আর নাই। তাইন বড় আছইন, লাম্বা আছইন। লাম্বা নি? হয়, হয়। ও। তে তুই মাতিস না। ও, আমরা চাউল নেই না। তো মাত তো ফালাই গেছে যে আমরা চাউল নেই না। যে আমরা টেকা দিলা, ওই সময় তুমি কইবা, "এ যা বেটি, যে আমার যে বেটার তলে আছে, একটু একটা আনিয়া দিলা যাইতে।" বুঝছো নি? বদলে মারতো। ও পুত, জি আব্বা। এক কাম করো, তারা যেবলা চাউল নেয় না, তো অনো 1 টেকি সিকি একটা আছে বেটর তলে, ওটা আনিয়া দিলাও। 1 টেকা? ওই, 1 টেকা আছে রে পুত। আচ্ছা, ও বন্দর গেছলাম, কয়েকটা সিকি আনছিলাম, বুঝছো নি? ওই 1 টেকি কুনু কারণে চলে না বেটি, ওটা চালাইলেই তো, চালাইলেই তো। 1 টেকি কিতা বা, বদর ভাই? তো কিফটার বাড়ি থাইলাম নি। ইগু দেখা যায় আমরার তনে বড় ফকির। ইয়াল্লা, ইয়াল্লা। ও চাচা, সকাল কুরবানি রে বা। ও একটা টেকা করি কিলা দিলা রে বা? 10টা টেকা দেও রে বা, চাচা। বুঝছো নি? কুনু ব্যবসা শুরু করছো নাকি? না রে বা, চাচা। আল্লাহর ওয়াস্তে 1 টেকা দিলে হালাল অই যায়। আর তোমরা আমার লগে চুক্তি কররায়। এ বেটাইন, তোমরা মূল্য আমি বুঝলাম না। না রে বা, চাচা, অখন তো চাইরানি চকলেটও মিলে না 1 টেকা দি, বুঝছো নি? আচ্ছা রে বা, চাচা, তে তোমার খুশি রে বা, আর তুমি ওই, যাও কি? যাও কি? রে বা, চাচা, জানি না। কিপটা নাই। সকালে, যাও কি, যাও কি? ওই, সকাল কুরবানি তুমি লাগাইলা কুফায়। যাও কি? আইও রে বা। আমরা আলো চৌধুরীর লগে এখন বুঝি, তাইন যে চিল্লানি মারি উঠলা যে, "আব্বা, আমার নু ইজ্জত নষ্ট অই গেছে।" বুলে, "কিতা চউখ টিপা মারিছইন?" চউখ টিপা মারলে ইজ্জত নষ্ট অই যায়, ইটাও পয়লা হুনলাম। বংশ মনে কয় ওনার টিল্লার লাখান, এর লাগি হয়তো ইজ্জতও ধরি লাইছে। তো একটু আপনার কিতা বংশ টিল্লার লাখান না কিতা? তো আশা করি আমরা, মানে অনেকেই সম্মান দিয়া কথা কওয়াটা উচিত। তো আমরা আজকে কাজ কররাম মিষ্টি সিলেট channel, YouTube channel. তো আপনারা আমরার চ্যানেলটা একটু সাবস্ক্রাইব করবা, আর বিশেষ করি আমরার লগে আপনারা থাকবা। আমরা অবশ্যই নাটক করি থাকি মাঝে মধ্যে, তো আপনারা আমরার লগে থাকবা। আসলে টিল্লার লাখান নায়, তবে আমরা মেয়েরার আসলে ইজ্জত একটু মানে সম্মানিত। হ্যাঁ, হ্যাঁ। এখানে আপনারা দেখেন যে শুটিংয়ের জন্য একটি গ্রাম, তারা একটি গ্রামে শুটিং চিন্তা করেছেন এবং গ্রামের সুন্দর যে পরিবেশ আছে, সেই পরিবেশটি, জগন্নাথপুর থানা কাটালকাই গ্রাম। এই গ্রামের সুন্দর দৃশ্য আমরা আপনাদেরকে উপস্থাপন করছি। একদিকে আপনারা শুটিংয়ের দৃশ্য দেখছেন, অন্যদিকে গ্রামের চমৎকার দৃশ্য আপনারা দেখছেন। গ্রামের আঁকাবাঁকা মেঠোপথ, রাস্তাঘাট, সেটাই আমরা আপনাদেরকে তুলে ধরার চেষ্টা করছি। আপনারা অবশ্যই আমাদের সাথে যুক্ত থেকে সহযোগিতা করবেন এবং সবাইকে দেখার সুযোগ করে দিবেন, সেই আশা এবং প্রত্যাশা রাখছি। প্রিয় দর্শক, সরাসরি আমরা অবস্থান করছি সিলেটের জগন্নাথপুর থানা গোয়ালাবাজার এলাকার কাটালকাই গ্রাম। সেখানকার সুন্দর পরিবেশ এবং গ্রামের পরিবেশে এই নাটকগুলো আমাদের যারা প্রবাসে থাকেন, প্রবাসী রেমিটেন্স যোদ্ধারা, তারা অনেক পছন্দ করেন। অনেক কষ্ট এবং পরিশ্রমের পরে তারা যখন বাসায় যান, তখনই কিন্তু তারা বর্তমান স্মার্ট টিভিতে তারা এই নাটকগুলো দেখে থাকেন, আমরা যতটুকু জানি। তাই আমরা আজকে যে নাটকের শুটিং চলছে, সেই শুটিংয়ের দৃশ্য আমরা সরাসরি সেখানে উপস্থিত হয়েছি এবং উপস্থিত হয়ে তাদের দীর্ঘদিন থেকে নাটক করে আসছেন, তাদের একটা সাক্ষাৎকার নেওয়ার জন্যই কিন্তু আমাদের এখানে ছুটে আসা এবং সেখান থেকে সরাসরি আপনাদেরকে তুলে দিচ্ছি। তো ইনশাআল্লাহ আপনারা মিষ্টি সিলেট ইউটিউব চ্যানেল, আপনারা যারা নাম শুনছেন, আগো। চউখে দেখে না রে বা চাচা, কানা বুঝছো নি, আর লেংড়া। ওই দেখা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এ বেটাইন, একটা পাপ বিদায় করি আইছলাম, বুঝছত নি? অনে দি রাস্তা এখান পার অইতাম পারছি না, দেখি আরো পাপ আমার কান্দাত। এই তুমরা ই বয়সো ই লেফা সুরত লাগি কিতার লাগি? চাচা, আমরা লেংড়া আর কানা রে বা, দেখি না রে বা চাচা, বুঝছো নি? এর লাগি ভিক্ষা লইরাম। চলতে অইতে চাচা, খাইতে অইবে আল্লাহর ওয়াস্তে আমরারে 2টা টেকা দিয়া, চাচা না ভাইবা? চাচা, চাচা। চাচা নি? হয়। চাচা, আল্লাহর ওয়াস্তে আমরারে 2টা টেকা দিয়া। বেটি, বুঝছত নি? একটা তোর বাপর ডরে আইছলাম, আর একটা অইলো তোর বইন। অনে আরো দুই কানা। কিতা কইবা চাচা? এ না, কুন্তা কইরাম না। অখন রে বাবা, ভিক্ষা তো আমার গেছে পাইতে নায়। চাচাও যাইরাম বুঝছো নি, জরুরি দরকারে। আমার লাগি তুমরা বুঝছো নি, তুমরার মন খুলিয়া উজাড় করিয়া চাচার লাগি দোয়া করো। চাচা জানু অউ জাগাখানো গিয়া সাকসেসফুল অইতাম পারি। চাচা, মনে প্রাণে দোয়া করমু। কই চাচা আপনে? দোয়া। হাউ দেখ, আমার আতান লাগছে না, ফু দেওয়া লাগছে না, খালি দোয়াখান কর। চাচা, বগলো জুতা কেনে বা? বাবা রে, ফুতরে তোরে কিলা বুঝাইতাম, জুতা বালা। কিতা অইছে? বুঝছত নি? যার লগে প্রেম করছিলাম, তারে তো আর দেখা করতাম পারি না। তাইর বইন আইলে গাছর তলে, বুঝছো নি, তাইরে টাইনা লইয়া যায়গি বাড়িত। অউ কইছি যে তুমার লগে ইলা দেখা অইতো না, আমি যে কুনু উছিলায় তুমরার বাড়িত আমি গিয়া তুমার লগে দেখা করমু। ও চাচা, বালা জুতা রে, রাস্তাত আইয়া ছিড়িলিছি। অনে যাইমু তাইর বাপর বাড়িত। গিয়া বুঝছো নি, যদি বাপে দেখিলায়, তে যদি দেখে তে কইমু, "চাচা রে বা, আমার জুতাখান ছিড়ি গেছে, চাচা, তারর লাগি আইছলাম।" আর কুনু পথ নাই, যে আর যাই বা। ও চাচা। ও বদর ভাই, ওরে বা, ও। আমরা থাকি বড়। ওই, ও চাচা, দেখি আমরা ভিক্ষা কররাম, একে বালা আছি বা। আমরা জুতা উতা, ও ফাড়া জুতা লইয়া তুমি প্রেম কররায় নি, আর তুমার গেছে ফুরি দিবো নি? হেই, গুলাম বাচ্চা। আচ্ছা। বাবা, তুমার মনের আশা পূরণ অইবো রে চাচা। আমরা কিছু দিয়াই যাও। বুঝছো নি? তুই ওরে বাবা, ফুত আমি আনছি না। হ্যাঁ? আনছি না লগে টেকা। ও, ফুত আরো দিন দেবো। বুঝছো নি? আর টেকা লাগে নি? হ্যাঁ। ওই, টেকা লাগে নি? যত হর দিবে এটা। দাও, টেকা হর। না, না, আমার কাছে আছে। ভাই, টেকা 100 টাকা হাতে দিলা। 200 টাকা আছে আমার কাছে, লম্বা নোট। কে দে? 200 টাকা তো বেশি অই যায়। হ্যাঁ? বেশি অই যায়। ও, ফুত বাংলা নাই, অনে কিলা দিতাম, মনে তো মানে না। হ্যাঁ। Roll, action. ও চাচা, হুনো রে বা, আমরা কানা আর আতুরে অন্তর থাকি দোয়া করমু রে বা চাচা। মসজিদো বইয়া গিয়া দোয়া করমু, বুঝছো নি, তুমার লাগি। আমরারে কিছু টেকা দিয়া যাও রে বা চাচা, তুমার সফল অইবো, সাকসেসফুল অইবো তুমার। 2টা টেকা 100, 100 আল্লাহর চাচা। ওয়াস্তে করো দান। ই কথা তো কই আমার মন গলাই দিছে, যদি ইলা দোয়া করে তো তুমার ভালোবাসা সাকসেসফুল অই যিবো। এ বেটাইন, আমারে আতাইস না বে, আমি কানা এগুরে লইয়া বড় বিপদো আছি, বন্ধ, বন্ধ। এ, আমার কথা হুনো। বইনর দেখি টেকা কম। অখন 200টা টেকা রে বেটাইন, বুঝছো নি? আমি আনছিলাম, বুঝছো নি, আমার ভালোবাসার মানষরে। ওই যে লাল বালিশ, গাল বালিশ, আলতা বালিশ, ওটা কিনা দিতাম, জানে তো আর মানে না রে, ও আইন রে। দিলাম, আমরা দিলাম। তুমি কিতা? হিনতে কি কেন 200 টেকায় তুমি 1000 টেকার সওয়াব পাইবা, চাচা, বুঝছো নি? সে মনে প্রাণে দোয়াখান করি চাচার লাগি, চাচার জানু প্রেমখান সাকসেসফুল অয় রে, গোলামর ফুয়া। দোয়া না নি চাচা, তুমার লাগি একবারে অন্তর থাকি দোয়া, খাঁটি দোয়া করমু চাচা, বুঝছো নি? চাচা, এখান কথা আমারে কও চাই। তুমরা দুইগু কিতা হাছা ভিক্ষুক নি না? ও চাচা, ওই দেখো ইগু কানা, দেখেও না, ওই যে আমারে আতাইলা তুমি কইয়া, বুঝছো নি? কিতা করমু, আমি কানারে লইয়া বড় বিপদো আছি রে বা। কইবা তুমি? মাতাইও না। এ, ইবা না রে বা, দেখা লাগতো না, তুই তোর কই যাইতে যাগি, চাচা, প্রেমর সময় দেরি অইয়া যারগি, গুলামর ফুয়া, যাও। আচ্ছা, চাচা, যাইগি রে বা। ওই, ওই, যাও। ইবা না ভাই। ও ভাই, যাও বে, ও ভাই, যাও। দর্শক, আপনারা দেখছেন, বাবা লুবি নাটকের শুটিং চলছে গ্রামে। আমরা সরাসরি জগন্নাথপুরে, জগন্নাথপুর থানায় আমরা অবস্থান করছি। শুটিং স্পটে আশপাশের অনেকেই ছুটে আসছেন দেখার জন্য এবং খুবই চমৎকার দৃশ্য আমরা দেখলাম। মূলত হয়তো এখানে ভিক্ষুককে এস্টাবলিশ করা হচ্ছে, কারণ বর্তমান সোশ্যাল মিডিয়াতে আমরা দেখি অনেক জায়গায় ভিক্ষুক সেজে তারা সেখানে ভিক্ষা নিচ্ছেন। আসলে ভিক্ষুক নেওয়ার উপযোগী না, যেটা প্রতারণা বলা হয় অথবা মানুষকে ঠগানো যেটা বলা হয়, সেটাই কিন্তু করছেন। আমি শ্রীমঙ্গল থেকে আইছি। শ্রীমঙ্গল থেকে আইছইন নি? গাড়িয়ে না ট্রেনে আইছইন? গাড়িয়ে আইছি। শিওর নি? শিওর। ভাড়া কত গেছে? ভাড়া 100 টাকা। আচ্ছা, আচ্ছা, শুটিং করছইন নি? জি, জি। আচ্ছা, এখানে শুটিং করিয়া কিলা লাগের আপনার? বালা লাগের, খুবই বালা লাগের। নাটকর গল্পটা কিলা লাগের? বালা লাগের। বালা লাগের না নি? হ্যাঁ, বালা লাগের। আমরা এই নাটকর দৃশ্যগুলা, অইলো গিয়া হঠাৎ আমারে মেয়ে যেন একটা চোখ টিপা দিছে। অনেক সাশ্রয় মানুষ আমরার ওই সমাজে, সিলেট কও, বাইরের ডিস্ট্রিক্টে কও, ইমুলা তারা পেশাগত ব্যবসা করে। এটা ভিক্ষুক একটা ব্যবসা, ইন্টারনেটর ব্যবসা। কার্ড দিয়াও তারা অনেক সময় করে, আমি দেখছি, ঢাকাও দেখছি, কার্ড দিয়া ওই একই বস্তুতে যায়। তো ওই দৃশ্যগুলো আমরা নাটক, আমরার পরিচালকে যেভাবে সাজাইছইন, আমি চিন্তা করলাম, ইমুলা সরাসরি ঘটের। তখন আমি একটা অভিনয় করছিলাম বন্দর বাজার, চৌহাট্টা, ওই এইরকম যাইরাম ঈদর সময়। অখন আখতা একটা মেয়ে কয়, "আব্বা, ওই দেখো, আমি এবার বালা, সুস্থ।" তে মিনিং ইমুলা স্বাভাবিক অয়। ও এই দুর্ঘটনার থাকি বিরত মানুষ থাকতা আর দইরা তুলতা, এগুলা তোলার লাগি আমরার আজকে দুইটা মেয়ে আমার উস্তাদ যারাই আমরার লগে আছইন সহযোগিতাত, আপনারা লাইক, কমেন্টে শেয়ার কইরা আপনারা জানাইতা, আপনারা আমরারে আনন্দিত দিতা। অখান কই, আসসালামু আলাইকুম।